มเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยมต้านสาธุชนทุกคนทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ทุกท่านแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 20 เดือนกันยายน พุทธศักราช 2566 วันนี้เป๋นวันเดือน 12 เหนือ ขึ้น 6 ค่ำ พร่ำว่าเป๋นวันปุ๊ด วันปุ๊ดนี่เป๋นวันเสียประจ๋ำเดือน เนื่องจากว่าเดือน 12 เนี่ย เสียศุกร์กับปุ๊ด 4 8 12 สุโข ปุทธา 4 8 12 นี่นะ เดือนนี้เป๋นเดือน 12 ก็เสียศุกร์กับปุธอะ ญาติโยม วันนี้เป๋นวันเสียประจ๋ำเดือน เวลาตี๋ 5 เป๋นต้นไป ขอนำศรัทธาญาติโยมท่านผู้ฟังตังหลายได้เข้าสู่รายก๋าน เสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน เกือบ 1 สัปดาห์ ตี้บ่ได้มาปะญาติโยม สัปดาห์ตี้แล้วก็ตลอดสัปดาห์ วันจันทร์ วันปุธ วันผัดก็บ่ได้มา วันปุธเมื่อคืนก็บ่ได้จัดรายก๋าน โอ้ ศรัทธาญาติโยม ภารกิจมีนักมากมาย วันนี้ก็เหมือนกั๋นนะ วันปุธต๋อนแลง บ่าย 3 วันนี้ก็บ่ได้จัดรายก๋าน ต้องเดินทางไปเวียงป่าเป้า วันนี้จะไปฮ่วมงานบำเพ็ญกุศลศพของตุ๊ลุงสมบัติ ตุ๊ลุงสมบัติ วัดสมณะ เปิ้นจะประชุมเพลิงนี่วันตี้ 24 วันตี้ 24 แต่วันนี้ก็นัดหมายนิมนต์ครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋น ตลอดจ๋นเถิงเจิญญาติโยมตี้ปอจะไปได้ แฟนรายก๋านญาติโยม โดยเฉพาะตังเวียงป่าเป้า ตังวังเหนือ ฮู้จักมักเกย ตุ๊ลุงสมบัติ หรือว่าตุ๊ลุงใจ๋ อายุได้ 60 ปี๋ พรรษา 27 ซึ่งเมื่อหลายปี๋ก่อนก็จัดรายก๋านโดยต้านพระครูปลัดณัฐพงษ์ ฐิตวุฒศิริ วัดดอนจันทน์ ซึ่งพระสมบัติ อภัทโร เปิ้นเป๋นพระลูกวัดของวัดสันมณะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยมีต้านพระครูปริยัติชัยวัฒน์ เป๋นเจ้าอาวาส ซึ่งต้านก็จัดรายก๋านตี้คลื่นแม่ขจารโมเดิร์นเรดิโอ แล้วก็เชื่อมสัญญาณมาตังคลื่นสีขาวเฮานี่ก็มาได้หลายปี๋ ปี๋ 2 ปี๋ตี้ผ่านมาต้านก็อาพาธบ่สบาย งดหยุดพัก บ่ได้จัดรายก๋าน แล้วต้านก็มรณภาพในวันตี้ 16 กันยายน ต้านมรณภาพไป ปัจจุบันก็ตั้งศพบำเพ็ญกุศลอยู่ตี้วัดสันมณะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงใหม่ แล้วจะมีก๋านประชุมเพลิงศพในวันอาทิตย์ตี้ 24 กันยายน วันนี้ก็เลยได้นัดหมายนิมนต์ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์กั๋น จัดรายก๋านตวยกั๋นนะ ครูบาอาจ๋ารย์ตลอดจ๋นเถิงญาติโยม วันนี้เวลาบ่าย 2 โมง ตี้วัดสันมณะ เวียงป่าเป้าปู้น คนละสันมณะกับพระคุณเจ้าตี้เปิ้นจัดรายก๋านจบไปตะกี้นะ ตี้จบไปตะกี้นี้สันมณะ สันต้นธง เมืองละปูน แล้วก็ตี้ประกาศไป ประกาศไปตะกี้นี้สันมณะ เวียงป่าเป้า คนละตี้นะ ญาติโยม กะวันนี้กะได้จัดรายก๋าน ส่วนรายก๋านนั้นจะเป๋นใผรูปใดนั้นก็รอฟังเอาเนาะ ญาติโยม ก็มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บางครั้งบางทีสถานีเงียบไปพ่อง รายก๋านดักไปพ่อง ก็อุปสรรคมันมีหลายอย่าง ญาติโยมก็อย่างตี้บอก บอกไว้ก่อนหน้านั้น ก็หน้านี้มันเป๋นหน้าฝน น้ำกับไฟนี่มันตึงบ่ถูกกั๋นหรอก อุปกรณ์ไฟฟ้า บ่ว่ามิกว่าไมค์ บ่ว่าคอมพิวเตอร์ บ่ว่าจะเป๋นอินเทอร์เน็ตนี่มันอยู่กับไฟ แล้วมันเป๋นสายระยงระยางเนาะ สายอินเทอร์เน็ตบางทีก็กิ่งไม้หักเข้าใส่ปุ๊ดไปพ่อง สายเมน อุบัติเหตุรถจน จนเสาไฟฟ้า สายอินเทอร์เน็ตนี่เปิ้นเอาไปติดกับเสาไฟฟ้า มันปุ๊ดมันขาด โอ้ หน้านี้นี่มันตึงลำบาก ฝนตกมาหน้อยก็ไฟดับ ฟ้าแมบฟ้าฮ้องก็อินเทอร์เน็ตดับเยียะ อันนั้นเฮาต้องทำใจ๋ญาติโยม ฟังรายก๋านออนไลน์นี่นะ เตื้อเงียบไปเป๋นชั่วโมงปุ้น ดักปิ้ง คนเฒ่าโทรมาแล้ว เงียบไป ดักไป โทรมา ยังบ่ได้ยิน ศรัทธามีไหน ต้านยังบ่จัดรายก๋าน พระมีไหน ไปตังใดเหียหมดเหีย อันนั้นเฮาจะต้องทำใจ๋หน้านี้นะ ญาติโยมเน่อ ทำใจ๋ของเฮาหั้นนะ นะ ญาติโยมท่านผู้ฟังเกยตั้งข้อสังเกตเกี่ยวกับก๋านไปไหนมาไหนพ่องก่อ ก๋านเดินทางไปไหนมาไหนของคนเฮานี่ ก๋านเดินทางใก้ๆ เพียงแต่ออกเดินทางจากตี้พัก ตั้งใจ๋ว่าจะไปไหว้วัดนั้นวัดนี้ จะไปวัดดอยสุเตพ จะไปวัดดอยตุง จะไปวัดพระธาตุศรีจอมตอง จะไปวัดพระธาตุหริภุญชัย หรือว่าไปวัดใด ไปสถานที่ใด สมมุติว่าเฮาเป๋นมัคคุเทศก์ สมมุติว่าตั๋วเฮาตังหลายนี่เป๋นผู้นำเที่ยว เปิ้นฮ้องว่ามัคคุเทศก์ เป๋นผู้นำตางหื้อแขกต่างตี้ต่างจังหวัดเปิ้นได้แอ่ว จุดหมายป๋ายตางก็อยู่ตี้สถานตี้เฮาตั้งเป้าหมาย อย่างวันเนี้ย อาตมาเขาจะไปเวียงป่าเป้า จะไปวัดสมณะนี่นะ เหมือนญาติโยมเขาตี้ผ่านมา วันตี้ 16 ตี้ผ่านมา ตั้งใจ๋ว่าจะไปดอยนางแก้วเนี่ยเนาะ ญาติโยมก็ตั้งใจ๋ไว้แล้ว ฉะนั้นญาติโยม แต่ว่าระยะตางจากต้นทางเถิงป๋ายทางเนี่ย มันมีสถานตี้น่าแวะ น่าแอ่ว น่าชม ก็มีนักมากมายหลายแห่ง ถ้าเฮาคุมลูกทีมบ่อยู่ คุมคนบ่อยู่ ต๋ามใจ๋เขาอี้นะ นอกจากจะเสียเวลาแล้ว บางทีก็อาจจะไปบ่เถิงตี้ นะ บ่กองออกจากตี้พักก็เข้าไปในเมือง บางคนก็อาจจะขอแวะจอดผ่อน้ำปิง โอ้ น้ำมันขึ้น น้ำนอง บางคนก็อาจจะแวะประตู๋ต้าแป บางคนอาจจะแวะข้างตาง แวะคือเมืองแอ่วไป ผ่อสถานีรถไฟก็ขอแวะนั่นแวะนี่ บางคนขอแวะซื้อครัวหน่อย จะไปอยู่แล้ว ถ้าป่อยหื้อลงสัก 2 ชั่วโมงนี่บางทีบ่ปอ เพราะมีของล่อใจ๋หื้อได้จับจ่าย อันนี้ก็ไปเถิงประตู๋จ๊างเผือกก็แผ่ ผ่อประตู๋ก๋ำแปงเมือง ไปผ่อโบสถ์ ไปผ่อวัดผ่อวา เนี่ย ญาติโยมจะขึ้นดอยสุเทพ เออ กะเดี๋ยว กะเดี๋ยว แว่ไหว้ครูบาหน่อย โอ้ กะเดี๋ยวมีใก้ครูบานี่มีสวนสัตว์ตวย ใจ๋ละอ่อนแถม เนี่ย เฮ้อ ญาติโยม ผู้นำถ้าตวยใจ๋คนนะ ก็เป๋นว่านานเถิง กว่าจะไปเถิงดอยสุเทพ หนตางของคนเฮาก็เหมือนเดียวกั๋น ญาติโยม แม้เฮาจะตั้งเป้าไว้ว่า จะหื้อลูกคนนั้นคนนี้ เฮียนวิชานั้น เฮียนวิชานี้ หื้อเป๋นนายแพทย์นายหมอ หื้อเป๋นข้าราชก๋าน เป๋นเจ้าคนนายคน คนนี้จะหื้อเป๋นหมอ คนนี้จะหื้อเป๋นพยาบาล คนนี้จะเป๋นทหาร เป๋นตำรวจ คนนี้จะหื้อเป๋นอาจ๋ารย์ คนนี้เป๋นวิศวะ แต่ป้อแม่ปี้น้องญาติโยมตังหลาย เส้นตางชีวิตเหล่านี้ มันมีตางแยกของมันนะ อย่างเฮาตังหลายจะไปเจียงใหม่ เฮาตังหลายจะลุกเจียงฮายมาเจียงใหม่ก็ดี ลุกเจียงใหม่ไปเจียงฮาย หรือว่าลุกลำปางมาเจียงใหม่เนี่ย มันมีกี่แยก มันมีไฟเขียวไฟแดง มันมีสามแยกสี่แยก นอกจากจะมีสามแยกสี่แยก ไฟเขียวไฟแดงแล้ว มันก็ยังมีตางคนข้ามถนนม้าลาย โฮงยากา เนี่ย บางทีเปิ้นจั้งมีเหรอ คนจะข้ามถนนกดไฟนั่น ถ้าไฟเขียวนี่ก็หื้อคนเดินข้ามถนน ส่วนคนตี้ขับรถนี่จะเป๋นไฟแดงก็ต้องจอด หื้อคนข้ามถนนไป กี่วินาที กี่นาทีก็ว่ากั๋นไป มันก็มีไฟเขียวไฟแดง มีตางม้าลาย นอกจากจะมีไฟเขียวไฟแดงก็ยังมีตาง เปิ้นฮ้องว่าตางรถวิ่งทางเดียว เปิ้นฮ้องว่าทางวันเวย์ รถวิ่งทางเดียว บ่เต้าแต่นั้นก็จะเป๋นตางโค้ง ตางเบี่ยง ตางแคบ บางทีก็ถนนบางตี้ก็ขุดแป๋งถนน เป๋นหลุมเป๋นโม่ง เนี่ย ญาติโยมตี้เป๋นผู้ปกครอง ตี้เป๋นป้อเป๋นแม่ก็ต้องผ่อหื้อดี หนตางชีวิตเนี่ย มันมีวกวน ญาติโยมต้านตังหลาย ต้านสาธุชน ฉะนั้น ใผมีลูกมีหลานในปัจจุบันนี่ ก็จะต้องผ่อลูกผ่อหลานหื้อดี เนี่ย คนฉลาดได้ทำจิตหื้อซื่อตรง คือตั้งเป้าหมายไว้แล้วก็เดินไปต๋ามเส้นตาง บ่ต้องไปแวะเวียนตี้ไหน จะไปหลงเจื้อกำชมนักล้ำไป ไปหลงเจื้อสื่อออนไลน์นักเกินไป คนเฮาบ่าเดี่ยวมันต่างคนต่างอยู่ อยู่บ้านก็อยู่บ่ดาย ก็ค่อยๆ ญาติๆ เจ๊าแจ้งมาเอาแล้ว เจ๊าแจ้งมาก็อยู่กับโลกส่วนตั๋ว อันนั้นเฮาก็จะต้องระมัดระวังความคิดหื้อดี อยู่คนเดียวระวังความคิด อยู่กับมิตรระวังวาจา ญาติโยมท่านผู้ฟัง คนเฮานี่บางทีมันก็แปลก ยิ่งห้ามก็เหมือนยิ่งยุ คนต๋ายธรรมดาธรรมดา ต๋ายเพราะเจ็บ ต๋ายเพราะป่วย ต๋ายเพราะไข้ ต๋ายเพราะหมดอายุขัย ต๋ายเพราะเป๋นลมอยู่กับบ้านธรรมดาธรรมดานี่ บ่ล่ำตี้จะมีใผไปผ่อ บ่ล่ำจะมีใผสนใจ๋ไปเยี่ยมไปดู แต่ถ้าหากว่าต๋ายด้วยอุบัติเหตุ โอ้ ปู๊นนะ รถจนปากกองปู๊น ต๋ายไปสองศพสามศพเนี่ย ญาติโยม โอ้ ฟังข่าวตะวาวันใด สอบบรรจุได้อยู่อำนาจเจริญปู้นน่ะ แล้วจะไปรายงานตั๋ว เอารถไปตึงครอบครัวเลยสี่คน โอ้ ประสบอุบัติเหตุ เสียชีวิตยกครัวเลย หมายความว่าในรถสี่คนนั้นเสียชีวิตหมดเนี่ย ญาติโยม บางทีต๋ายเพราะป่วย ต๋ายไข้ ต๋ายธรรมดา ต๋ายแก่ ต๋ายเฒ่านี่ คนเฮาบ่มีนะ ไทยมุงนี่มันบ่มี เฮ้อ แต่ถ้าว่าฮู้ว่า รถจนกา ยิงกั๋นต๋ายกา ต๋ายตกน้ำกา ต๋ายแขวนคออี้เนาะ ก็ปากั๋นไปผ่อนะ ไปลู่ไปแย่ง ไปดู ถ่ายรูปถ่ายหยังเนี่ย ศรัทธาญาติโยม เนี่ย บ่ฮู้ว่าเรื่องอะหยังอะหยังก็ไปผ่อมา ไปผ่อแล้วก็มากั๋วเหีย นี่ กั๋วแล้วก็มานอนบ่หลับ แหม เป๋นภาพติดหูติดต๋า หลับก็ยังจ๋ำได้ กั๋วแล้วก็อยากจะไปดูอยู่ เนี่ย ญาติโยม ไฟไหม้ขี้โค ไฟไหม้ก๋องขยะ หันอยู่ ก็บ่อยากไปผ่อ มันเป๋นธรรมดา บ่ากองได้ยินรถไซเรน รถเทศบาล รถ อบต. วี่ว่อ วี่ว่อ นี่ เพราะว่าไฟมันไหม้เข้าสวนเข้าไฮ่ ไฟไหม้ก๋องเฟือง ก็ล่นไปผ่อ ล่นอย่างกระหืดกระหอบ ใค่ไปดูไปผ่อ บางทีก็มีเจ้าหน้าตี้กู้ภัย เจ้าหน้าตี้ตำรวจจราจร เปิ้นต้องมากั้นไว้ ถอยไป ถอยไป เนี่ย ญาติโยม คนเฮาก็ยังลู่ไปเง้อไปผ่ออยู่ เนี่ย ศรัทธาญาติโยมต้านตังหลาย บ่ยอมตี้จะถอย เนี่ย อันเนี้ย ญาติโยม เนี่ย ตำรวจบอกว่าถอยไป ถอยไป ก็ยังลู่ไป นะ โอ้ มันเป๋นเรื่องตี้คนเฮานี่มันแปลก ญาติโยมตังสาธุชนตังหลาย เป๋นอย่างอี้ ศรัทธาญาติโยม พิจารณาแล้วเนี่ย อันเนี้ยมันเป๋นสิ่งตี้คนเฮาต้านตังหลายชอบ ชอบไปอย่างอี้ พิจารณา เฮาก็บ่ตันได้กึ๊ดได้พิจารณาผ่อหื้อดี นึกเถิงพระพุทธเจ้า นะ ญาติโยม นึกเถิงสิ่งตี้พระองค์ได้ตรัสสอนไว้ว่า หื้อเฮาต้านตังหลายเนี่ย เซาะหาตางสงบ เซาะหาเส้นตางอันตี้สงบ นะ เซาะหาสิ่งตี้ดี สิ่งตี้ประเสริฐ เดี๋ยวก่อนเน่อ อินเทอร์เน็ตนี่ก็ โอ้ มันบ่เป๋นใจ๋ ออนไลน์นี่ ก็เดี๋ยวก็ดับ ก็เดี๋ยวก็มา มันเป๋นต๋าอะหยังบ่ฮู้เน่อ ญาติโยมเน่อ อันใดก็ดีแป๋งนี่ แป๋งอะ ฟังกับวิทยุอีกก็ปอ เฟซบุ๊กนี่นะ มันเป๋นต๋าอะหยังบ่ฮู้แน่ ดักจื้อกื้อ เดี๋ยวก็ดับ เดี๋ยวก็ดับ มันเป๋นท่าแล้ว เฟซบุ๊กนี่ เนาะ ก็คนติดต๋ามบ่กี่คนอะ เฟซบุ๊กนี่ บ่เถิง 30 เดี๋ยวถ้าดับมันกำมันจะปิดละ ปิด ปิด บ่ออกก็ปิดเลย ปิดเหีย เป๋นนำแล้ว บ่ออกแล้ว เฟซบุ๊ก เฟซบุ๊ก เมาไปแป๋งเฟซบุ๊กอย่า มันปิดดับดับมามา มามาดับดับเนี่ย มันเป๋นต๋าอะหยังบ่ฮู้ แล้วก็อันกล่องอัน กล่องเราเตอร์ กล่องตี้ส่งอินเทอร์เน็ตนี่ก็ ไฟก็มามับแมบๆ กระเดี๋ยวก็มา กระเดี๋ยวก็ดับ กระเดี๋ยวก็มา กระเดี๋ยวก็ดับ คะแนนมันตั๋วตี้ส่งอันไปวิทยุนี่บ่ดับก็ดีอะ เป๋นใจ๊ได้อะ เอามาว่าต่อ ญาติโยม อันเนี้ยมนุษย์เฮา ญาติโยม พระพุทธเจ้าเปิ้นก็เลยหื้อเฮาพิจารณา นะ เรื่องของคนเฮานี่ สิ่งใดเรื่องใดตี้มันทำหื้อเฮาสงบสบายใจ๋ สะอาดสว่างสงบนี่เฮาหื้อนึกเถิง จะไปนึกเถิงอันตี้มันทำหื้อเฮาบ่สะอาด บ่สว่าง บ่สงบ นึกเถิงภาวนา นึกเถิงก๋านกระทำตี้ตั๋วเองได้ทำมา ตานศีลภาวนา นึกอย่างอี้แล้วก็จะทำหื้อเฮาสบายใจ๋ อิ่มใจ๋ สุขใจ๋ บางครั้งบางที อะหยังก็จ้างเต๊อะญาติโยม อันใดตี้เยียะหื้อเฮาสบายใจ๋นี่ เฮากลับบ่ชอบนะ เฮากลับบ่นึกเถิงอะ นะ ไปจ๋มปักกับอะหยังบ่ฮู้ นะ ชอบไปนึกเถิงเรื่องตี้ทำหื้อเฮาบ่สบายใจ๋ บ่สบายอารมณ์ นะ ทำหื้อจิตใจ๋เศร้าหมอง ไปนึกเถิงมันเนี่ย โอ้ นึกแล้วบ่ม่วนใจ๋นะ ก็บ่ม่วนจะไปนึกเถิงเนี่ยหยัง เฮ้ อย่าบ่นึกเถิงเรื่องดีๆ อย่างกับวันพระวันศีลตี้จะมีแถมบ่กี่วันเนี่ย วันนี้วันตี้ 20 วันพูก 7 ค่ำ วันฮือ 8 ค่ำ หรือก๋านงานตี้เฮาทำผ่านมาแล้ว เฮาก็นึกเถิงกะ บุญกุศลตี้เฮาทำไป นะ ญาติโยม กึ๊ดไป นะ เวลานี้อายุเต้าใด อายุ 40 50 60 กึ๊ดเถิงสมัยเมื่ออายุ 20 20 ป๋าย เนี่ยเนาะ ญาติโยม ไปตี้หั้นตี้นี่ พิจารณา นะ แล้วก็เฮานึกเถิงไปตังหน้าแถม ตี้เฮาผ่านมา 20 ปี๋ตี้ผ่านมาแล้ว เฮาก็นึกเถิงแถม 20 ปี๋ไปตังหน้า นะ เฮาก็จะได้เฮ่งทบทวนตั๋วเอง ญาติโยม นะ เปิ้นหื้อทำใจ๋หื้อสะอาดลูก ญาติโยม ทำใจ๋หื้อสะอาดผ่องใส นะ ทำใจ๋หื้อดี นะ อ้าว ญาติโยม สมมุติว่าเฮามีถุงอยู่แก่นนึ่ง เป๋นถุงธรรมดา ธรรมดา บ่มีอะหยังอยู่ในหั้นนะ แต่ถ้าเฮาเอาสิ่งใดบรรจุเข้าไปใส่ในถุงนั้น อย่างเฮาเอาข้าวใส่ เอาข้าวสารใส่ เฮาก็ว่าถุงข้าวสาร เฮาเอาเงินใส่ ก็ฮ้องว่าถุงเงิน เฮาเอาทองใส่ ก็ฮ้องว่าถุงทอง นี่นะ ขอโต้ษเน่อญาติโยม ถ้าเฮาเอาของบ่มีก้าหยังเข้าไปใส่ ถุงสิ่งสกปรกโสโครก ถุงอุจจาระ ถุงขยะ เฮาก็ฮ้องว่าถุงขยะ เนี่ย เฮาก็อู้กั๋นต๋ามของตี้มันอยู่ในถุงนะ คนเฮาก็เหมือนเดียวกั๋นนี่ เฮาตังหลายกู้คนนี่เฮามีใจ๋ ในใจ๋ของเฮา เฮาจะเอาอะหยังมาใส่ไว้ตังในใจ๋หั้น ถ้าเฮาเอาความดีมาใส่ไว้ในใจ๋ของเฮา ก็ฮ้องว่าใจ๋ดี เนี่ย เฮาเป๋นคนใจ๋ดี เนี่ย ถ้าเฮาเอาความฮ้ายมาใส่ในใจ๋ ก็ฮ้องว่าคนใจ๋ฮ้าย เฮ้ ญาติโยม อาก๋านของคนเฮานี่มันขึ้นอยู่กับใจ๋นะ คนเฮาจะเป๋นคนใจ๋ดี ใจ๋ฮ้าย ใจ๋ขาว ใจ๋ดำ ใจ๋สั้น ใจ๋ยาว ใจ๋เด่น ใจ๋เย็น ใจ๋ฮ้อน มันก็อยู่ตี้อาก๋านตี้แสดงออก ก๋านแสดงออกตางก๋ายตางวาจ๋า มันก็อยู่ภายใต้ก๋านควบคุมของใจ๋ เปิ้นเลยบอกว่า ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ถ้าถูกฝึกหัดหื้อเป๋นคนหันแก่ตั๋ว หันแก่ได้ นะ ก็จะเป๋นคนตี้ใจ๋แคบ ใจ๋กีด นะ ถ้าฝึกหื้อเป๋นคนตี้มีเมตตากรุณา มีความเอื้อเฟื้อเผื่อแผ่ ผ่อกั๋นในแง่ดี ผ่อโลกในแง่ดี ก็จะเป๋นคนใจ๋ขาว เป๋นคนใจ๋ยาว บ่เป๋นคนใจ๋ดำใจ๋สั้น เนี่ย ถ้าฝึกหื้อเป๋นคนตี้ชอบใจ๊อารมณ์ บ่มีเหตุผล เนี่ย ก็เป๋นคนใจ๋ฮ้อน ถ้าฝึกหื้อเป๋นคนตี้มีเหตุมีผล ก็จะเป๋นคนใจ๋เย็น ฉะนั้นญาติโยมศรัทธา ท่านผู้ฟังตังหลาย ตึงหมดตึงมวลตี้กล่าวมานี้เป๋นอาก๋านของใจ๋ นะ เป๋นอาก๋านของจิตใจ๋ตี้แสดงออกมา เฮาต้องก๋านจะเป๋นคนอย่างใด เฮาก็ต้องฝึกอบรมหื้อเป๋นอย่างนั้น หื้อศึกษา หื้ออบรม หื้อฝึกฝน นะ ศรัทธาญาติโยม สัตว์อยู่ในแพะในป่าเปิ้นยังเอามาฝึกได้ อันลิงข้างกลางป่าสารพัด จับมามัดฝึกได้ดั่งใจหมาย เกิดเป็นคนทนฝึกจนแทบตาย ฝึกไม่ได้ก็อายลิง เนี่ยนะ ลิงก็เอามาฝึกได้ ขึ้นต้นบ่าป๊าวก็ดี เอามาแสดงละครลิงกา หมา หรือว่าสุนัขเนี่ย เอามาฝึกก็เป๋นสุนัขตำรวจ สุนัขแสนรู้ ควาย งัว จ๊าง จ๊างเอามาฝึกเตะฟุตบอลกา เอามา โอ้ ได้หมดอะ ลากซุงกา นำพาท่องเที่ยว แม้แต่วาดรูปก็ได้ จ๊างนี่ คนเฮานี่ต้องฝึกง่ายกว่าสัตว์เดรัจฉานหลายร้อยหลายปันเต้ากา เพราะคนเฮานี่มีใจ๋สูงกว่าลอ มณะบวกอุสยะ มณะแปลว่าใจ๋ อุสยะแปลว่าประเสริฐ แปลว่าสูง รวมกั๋นมนุษย์ คือผู้ตี้มีใจ๋ประเสริฐ ผู้ตี้มีใจ๋สูง สูงกว่าสัตว์เดรัจฉานน่ะ เนี่ย ญาติโยม บางที โอ้ เฮามาผ่อบางครั้งบางทีจั่งมีกำอู้ออกมา บางคนบางทีเฮาผ่อ โอ้ ฝึกบ่ได้ ว่าบ่ได้ เฮ้อ เลยมีกำอู้ออกมา ขอโต้ษเน่อ โอ้ อายหมาน่ะ มันจั่งมีเหมือนกั๋นลอ โอ้ อายหมาแล้ว ฉะนั้นญาติโยมเฮานี่ เฮาต้องฝึก แถมอย่างนึ่งตี้เฮาอยากจะหื้อหมู่เฮาฝึกก็คือ ญาติโยมฝึกนึกกึ๊ดแต่เรื่องตี้ดีงาม เรื่องใดก็ต๋ามตี้เฮาจะเอามาใส่ในใจ๋ของเฮานี่นะ หื้อเฮาฟักใฝ่ หื้อเฮาสนใจ๋ ศรัทธาญาติโยม แล้วก็ทำหื้อจิตใจ๋ของเฮาผ่องใส อะหยังก็ต๋ามตี้มันทำหื้อใจ๋ของเฮาขุ่นมัวเศร้าหมองบ่ผ่องใสนี่ เฮาบ่ถ้าไปนึก บางทีนึกเถิงความเสื่อมเสีย นึกเถิงความวิบัติ นึกเถิงความเจ็บป่วย นึกเถิงก๋านตี้จะต้องพลัดพรากเสียทรัพย์สิน แล้วก็ทำหื้อเฮาบ่สบายใจ๋ เฮาก็บ่ต้องนึกเถิงมัน นะ ญาติโยมต้านสาธุชน ก๋านเป๋นคน เฮาก็ต้องฝึกอะ ทันโตเศรษโฐอะ มนุษย์นะ เฮาต้องฝึกตนอะ นะ ญาติโยม จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้วจะนำความสุขมาหื้อ ก๋านตี้คนบ่าเก่าโบราณ ครูบาอาจ๋ารย์เปิ้นสร้างพระพุทธรูปไว้ องค์น้อยองค์ใหญ่ เป๋นพระปูนกา หล่อตองกา ก่อกา หยังกาอี้นะ พระไม้ พระหินแกะสลักอะหยังต่างๆ ก็ดี ตี้เปิ้นสร้างพระพุทธรูปไว้นักๆ เนี่ย เปิ้นเอาไว้ในวิหาร เอาไว้ในอุโบสถก็ดี เปิ้นสร้างไว้ก็เปื้อหื้อเฮาได้หันแต่ของดีๆ วัดวา เฮาไปหันแล้ว โอ้ มันดี มันงาม มันก็ทำหื้อใจ๋ของเฮามันคล้อยต๋ามอะ นะ เมื่อเฮาหันแล้วมันดี มันงาม เฮาก็จะกึ๊ดดีไปต๋ามนั้น กึ๊ดแต่สิ่งดีๆ นอกจากนี้ก็ยังสร้างพระองค์เล็กองค์น้อย เอาไว้หื้อเฮาติดตั๋วห้อยคอไปมา เปื้อหื้อเฮาได้เตื๋อนสติ หื้อเฮาได้กึ๊ดว่า เออ พระอยู่กับเฮานี่เฮากึ๊ดเถิง อยู่กับสิ่งตี้ดี อยู่กับสิ่งตี้ประเสริฐ ความกึ๊ดกา ก๋านกระทำกา อะหยังกา มันก็จะดี มันก็ประเสริฐตลอดเวลา นะ ศรัทธาญาติโยม อ้าว ก็ผ่อเวลาแล้วบ่าเดี่ยวนี้ เอาเต้าอี้ก่อนเนาะ ญาติโยม 5 โมง 40 ป๋ายแล้ว ก็มีรายจื้อนี่เน่อ ถ้าบ่อ่านก็จะ ดินพอกหางหมูแถมแล้วกะ ตั้งแต่ไปธรรมสัญจรตี้อันปุ้นละโด จำลองดอนเปาปุ้นละ จำลองบ้านกาดปุ้นละ มาเถิงฮอดงานตี้ศรีสองเมืองละโด ได้มากล่าวมาอ่าน นะ แล้วก็งานตี้ผ่านมา ศรีสองเมืองตี้ตานสลากกั๋นนี่ก็ต้องขออนุโมทนา ขอบคุณแตนครูบาอาจ๋ารย์ผู้จัดงานเน่อ บ่ว่าจะเป๋นต้านตี้มาเตรียมสถานตี้ พระเจ้าพระสงฆ์ ชมรมกำนันผู้ใหญ่บ้านตำบลแม่เจดีย์ เวียงกะหลง มาร่วมด้วยจ้วยกั๋น พระเจ้าพระสงฆ์ พระเณร ตึงสองอำเภอเนี่ย ดอยสะเก็ด ด้วย เวียงป่าเป้า โรงทาน เก้าอี้ เต็นท์ ตี้นั่ง ตี้อยู่ ตี้กิ๋น ตึงหมดตึงมวล ลวดเถิงญาติโยมตี้ตกแต่งดาครัวมาตาน คือความร่วมมือกั๋นดี ถือว่าประสบผลสำเร็จไปเกินคาดนี่เนาะ ปี๋แรกนี่นะ อันนี้เฮาทำกั๋นปี๋แรก ปี๋ต่อไปก็เฮาก็เนี่ยก็ทำกั๋นแถมเนาะ ขอบคุณตี้เอาต้นสลากโจ้กมา บางต้านก็ได้บุญได้โจ้กต่อไปแถม นี่ โรงทานมาเลี้ยงตวย ตานตวยแถม เอาโรงทานมาเลี้ยงแถม ตั๋วเองก็อิ่มบุญไป คนอื่นก็อิ่มต๊องไป แล้วก็ต้องขออภัยเน่อ สถานตี้อาจจะคับแคบ ตี้นั่งบ่เพียงพอ ต้องเข้าใจ๋ว่าสถานตี้นั้นมันเป๋นของหน้าหมู่ เฮาบ่ต้องไปตำหนิติเตียนคนใดอะ มันเฮาจ้วยเหลือตั๋วเองได้ก็จ้วยอะ เออ ศรัทธาญาติโยมต้องเข้าใจ๋ ขนาดว่าเฮาตานโต๊ะกั๋น ตานเก้าอี้กั๋น 300-500 ตั๋วก็บ่ปอ เก้าอี้ต๋อนนั้นนี่ตั้งเป้าไว้ว่า 300 ตั๋วก็ได้ 500 ตั๋วก็บ่ปอ ขนกั๋นมาแถมเก้าอี้น่ะ โต๊ะกาหยังกาอี้น่ะ แล้วก็อาตมาก็บ่ได้อยู่จ๋นจบ นะ ต้องขอโต้ษตวย แล้วก็อันใดตี้มันผิดพลาดปี๋นี้ ก็จะนำไปพิจารณาแก้ไขในปี๋ต่อไปเนาะ ญาติโยม ญาติโยมตังหลายก็ ปัญหาอุปสรรคปี๋นี้ก็จะไปมาบั่นทอนจิตใจ๋เน่อ อันใดตี้มันบ่ได้ดังใจ๋ก็จะไปมาบั่นทอนใจ๋ หื้อเฮาเอาไปแก้ไขร่วมกั๋น ถือว่าเฮาร่วมกั๋นหมดอะ นะ อันนี้เป๋นสิ่งสำคัญตี้สุด ปี๋หน้านี่ก็คงจะมีความเรียบร้อย คงจะมีความพร้อมนักกว่าเดิมหน้อยนี่นะ โอ้ ปี๋นี้อาตมาก็มันธุระมีหลายอย่างล้ำไปนะ ก็ไปอยู่กับเปิ้นเหีย เผือกข้าวตอน ทราบข่าวว่าต๋อนบ่ายไฟดับอี้นี่ อาตมาออกมาได้สักชั่วโมงนึ่งอะ เนาะ เปิ้นก่ำลังจะจกแจกเส้นสลาก โอ้ ไฟดับ วิทยุก็ดับ เสียงก็ดับ อาตมาก็เช็คฟังตลอดเส้นทาง โห ยังดับไปเหีย โอ้ ไฟดับ ปี๋หน้านี่หื้อมีอะ ต้องเกียมอะ เคี่ยงปั่นไฟกาหยังกาอี้นะ มันบ่แน่ของอย่างอี้เนาะ ตี้เฮาเกียมไว้แล้ว ไฟบ่ดับสักกำ ตี้เฮาบ่ได้เกียม ไฟดับ เนี่ย มัน ญาติโยมตังหลาย มันความแน่นอนคือความไม่แน่นอน แต่ว่าอากาศฟ้าฝนก็เป๋นใจ๋ดีแต๊เน่อ ช่วงตี้ทำพิธีฝนก็เอี้ยน ฝนก็หยุดหื้อ ตกบ่ายมาต๋อนจับเส้นจับหยังก็แดดมาเนาะ โอ้ แดดมาเน่อ แล้วงานก็ฝนตกอะนะ เฮ้อ เป๋นนาบุญ วันนี้ก็ย้ำแถมกำนึ่ง จะไปลืมกั๋นเน่อ ญาติโยม ตี้วัดสันมณะ ตำบลแม่เจดีย์ ถ้าญาติโยมว่าง โดยเฉพาะญาติโยมตี้อยู่ใก้อยู่ฮิม ญาติโยมตังเวียงป่าเป้าเฮาเนี่ย วังเหนือก็ เฮาไปง่าย จะไปเมื่อคืนเน่อ ก็มันอินดูคนเฒ่า จะลุกจะย่างจะเตียวลำบาก มันบ่หันที มันมืด ก็เลยเอาบ่าย 2 โมงเน่อ บ่าย 2 โมง จ๊าสุดก็ 3 โมง เผื่อคนมาไก๋ อาตมาก็ก๋านงานวันนี้ก็วันค่ำ มางายนี่ก็ฉันเพลแล้วจะเฮ่งไปฮ่วมนะ อันนี้ต้องฉันเพลแล้วก่อน แล้วก็จะเฮ่งไปฮ่วมเปิ้น ตี้อันวัดสันมณะ ไปฮับตุ๊ลุงยองตวยเนาะ กิจกรรมตะวาก็วันค่ำ ตะวานี่ก็ทำงานกับคณะสงฆ์ สำรวจเขตป่าไม้ เปื้อสร้างวัดสี่แห่ง อำเภอดอยหล่อนี่ก็มางายได้สอง มาตอนได้สองก็ค่ำปอดี เข้าวัดมา 5-6 โมง สรงน้ำ 6 โมงเกิ่ง ออกวัดไปปุ้น พระนอนขอนตาล งานศพนะ ไปพระนอนขอนตาลปุ้น ป้ออเนก ศพป้ออเนก แก้วนาหลวง อายุ 80 ปี๋ เปิ้นจะประชุมเพลิงกะวันตี้ 23 วันเสาร์ ตะคืนไปกะ ปะ พระนอนขอนตาลแม่ริม ปิ๊กมาเถิงวัด ส่วยหน้าส่วยต๋า ทำธุระเสร็จ ก้นหัวเถิงหมอนนอนเลย หลับยังเปิ้นสลบนี่ สะดุ้งตื่นแถมกำก็จับ เปิดเครื่องเปิดหยังมาเจ๊าก็เกาะสัญญาณต้านธนอัตพอดี จัดรายก๋าน แล้ววันพูกเน่อญาติโยมงานครบ 100 ปี๋ชาตกาลพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล วันพูกนี้วันตี้ 21 กันยายนเน่อ ก็ขอเจิญจวนญาติโยมต้านตังหลาย ไปร่วมบุญกั๋น ตี้วัดพระธาตุศรีจอมตองตั้งแต่เมื่อเจ๊าเลย แต่พิธีเปิ้นมีบ่ายโมง แต่ญาติโยมจะไปก็ไปเมื่อเจ๊า เปิ้นก็ใส่บาตรทำบุญไถ่ชีวิตโคกระบือ แล้วก็ปฏิบัติบูชาต๋อนบ่าย 13 นาฬิกา พระสงฆ์ก็ 100 กว่ารูปนะ ขอเจิญจวนญาติโยมตังหลาย วันตี้ 22 กันยายนก็งานทำบุญอายุวัฒนมงคล หลวงพ่อพระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะอำเภอจอมตอง วัดพุทธนิมิตร วัดพุทธนิมิตร ตำบลสบเตี๊ยะ อำเภอจอมตอง จังหวัดเจียงใหม่เน่อ วันตี้ 22 กันยายน แล้วก็แหมหลายๆ งานก็ทยอยมาประกาศเอาเนาะ เอาไปเอามาก็จะบ่ได้อ่านจื้อหามากะ อู้ไปก็มันตึงมีเรื่องอู้ไปนักเนาะ เอ้า อ่านจื้อแม่สมนา คำตุ้ย บ้านปากตางเจริญ ฝากร่วมบุญมา ได้ฮับแล้ว 100 บาท ป้อบุญทัน แม่แสงล่า เสวิกา บ้านไผ่ วังเหนือ แม่ปราณี ชัยวงศ์ บ้านห้วยฮี ลำปาง 100 บาท นายทูบ นางอุไรวรรณ พันฤทธิ์ ตานหื้อกับแม่สุดใจ๋ พันฤทธิ์ แม่อุ้ย นางอ่อน ธุระแสง บ้านแม่โป่ง หมู่ 4 เปิ้นบ่ได้เขียนว่าอำเภอจังหวัดหยัง เขียนก้าแม่โป่ง หมู่ 4 นายณรงค์ นางวิไล บ้านดอนชัย หมู่ 5 หมู่ 5 ถ้าอย่างยางคามปู้น ป้อวิโรจน์ แม่อำนวย ไทยยันโต บ้านแม่โป่ง ดอยสะเก็ด โด เอาตังเมื่อไปธรรมสัญจรดอยสะเก็ดปู้นละ แล้วเปิ้นจะได้ยินไว้นี่ เปิ้นได้ยินก้า คลื่น 104 เปิ้นได้ลิงก์รายก๋าน ถือว่าอ่านไปเหียเนาะ นางเรนู ปราบปรามภัย นะ อนุโมทนา นายเพชร ทายงาม นางลั่นทม ทายงาม นางสาวปนัสดา ทายงาม นายพัชรพล ทายงาม ตานหื้อเจ้ากรรมนายเวร แม่สาวสุดาจันทร์ ป่างิ้ว 100 บาท นางสาวพรสุดา ปราบปรามภัย แม่น้อย ชัยชนะ 100 บาท ป้อบุญเหลิม แม่บัวโรย แรงจริง ทำบุญค่าอินเทอร์เน็ตมาเนาะ 200 บาท แม่อันบัวโรยนี่ไปตลอด ว่างก็ไปตลอด ขับรถหื้อลูกหื้อหลานไปส่งพ่อง ยินดีอนุโมทนา แม่จันทอง ตุ้ยสมุทร บ้านหม้อ ป่างิ้ว 100 บาท นางพัฒนันท์ วิจิตรไพศาล ร่วมทำบุญ 500 บาท แม่อำพร บ้านหยังก็บ่เขียน ต่อไปอนุโมทนาป้อติ๊บ ป้อติ๊บ แม่หยังนี่ ฮะ แม่เหรียญ ป้อติ๊บ แม่เหรียญ วังแง่ นะ นายทูบ นางอุไรวรรณ พันฤทธิ์ นะ ป้ออำพร แม่บัวไหล บ้านผานัง บ้านผานังยางคามนี่นะ สูนกั๋นไปนะ เน่อ ปนสูนกั๋นไป แม่จันตา แม่จันตา เอื้องจริง บ้านแม่พริก วังใต้ วังเหนือ 60 บาท อนุโมทนา เปิ้นไปตานตวย ป้อบุญธรรม แม่รัตนา สังคำฟั่น 100 บาท เปิ้นเอาซองมายื่นหื้อ บ่ได้อู้ดีเด้อ ป้อบุญธรรมอันนั้นนะ ตังใดก็ดีกึ๊ดเฮ้ย โอ้ ปอจะดีเตศน์ธรรมกังวลกับเณรบ่มาเตื้อ แถมปู่จ๋ารย์มีไหนแหม เอาหยังบ่ทู่ กังวลหลายอย่างมาเจ้านะ เฮ้อ โอ้ เลยบ่ได้อู้ดีสักกำ ต้อนฮับพระสงฆ์เถระแถมก็ดี ต้อนฮับอะหยัง โอ้ เลยบ่ได้อู้กั๋นดี อันนั้นถ้าใผใค่อู้กั๋นนี่นะ ว่า โอ้ อาจ๋ารย์บรรยง ไปงานนี่บ่อู้กั๋นดี บ่ได้ปะกั๋น หื้อไปเจ๊าหน้อย หรือว่าไปวันดากะ อย่างอาตมาจะไปวันตี้ 16 เองนะ งานมีวันตี้ 16 แล้ว อาตมาเขาไปนอนวันตี้ 15 โอ้ ถ้าใค่ปะใค่อู้ หื้อไปวันตี้ 15 ดูต่างอู้ดิ ห่อข้าวไปตวยเลย ลวดไปจ้วยงานแถม อันดูต่างดี แล้วเฮา ถ้าเฮาไปสูนวันงานเนี่ย ถ้าเฮาไปอู้นี่นะ งานอื่นนี่อาตมาก็บ่ได้อะ บางทีลืมไปเหียอะ บางทีไหว้มาอู้คนนี้ แล้วเฮาจะเยียะหยังต่อไปนี่ ลืมไปเหียอะ บางทีคนมาตั๊กอะ เตียวไปต่างหยังต่างหยัง จะไปทำอันนั้น คนตั๊กก๋างตาง ลืมไปเหียอะ ปิ๊กมาตั้งเก๊าแถมใหม่อะ นะ ฉะนั้นเน่อ ต่อไปก็ใค่มาอู้มาหยังก็หาช่องเวลาโอกาส นะ วันเตรียมงานน่ะ ดูต่างดี แม่เถาวัลย์ ธนูใจ บ้านโป่งหนอง อนุโมทนา ป้อวัง แม่ตุ๊ อายุยืน ป้อสมบูรณ์ แม่จันทร์ กาสัน บ้านวังเหนือ ตานไหว้ไปหน้า อนุโมทนา ได้ฮับแล้ว เหลือแหม 4-5 นาที ป้อน้อยมี แม่ดี อินตุน เนาะ บ้านดอนชัย แม่บัวผัน ก๋องปินตา ป่างิ้ว 50 บาทโด จากยางคามได้หล่อพดไปป่างิ้ว พระสูนกั๋นเด้อ นี่นะ แม่อุ้ยวรรณา ภิรมย์ บ้านสันสาลี ทำบุญ 100 บาท วันนี้วันตี้หยัง วันนี้วันตี้ 20 อินเทอร์เน็ตนี่ได้จ่ายสองเตื้อ จ่ายต้นเดือนกับวันตี้ 27 เพราะว่าอันลงทะเบียนไว้สอง ได้จ่ายวันตี้ 25 26 นี่ได้จ่ายหามะนะ อินเทอร์เน็ต นางอำพร จันทวี นางรจนา สอนศรี พร้อมครอบครัว อนุโมทนา นางทองสา สอนศรีเน่อ อนุโมทนา นายสุทัศน์ นางพิน วงศ์ลังกา บ้านดอนชัย นายสมศักดิ์ นางจินดา สุภานันท์ บ้านดอนชัย ดอนชัยยางคาม ตี้จริงเปิ้นก็ฟังกั๋นหลายนั่นแหละ แต่บ่ได้โทรบ่ดาย ปี้น้องดอยหล่อนี่นะ ดอนชัย ยางคาม ดอยหล่อ อย่างเนี่ย เปิ้นฟังกั๋นหลายก่ะ แต่ว่าเฮาก็ฟังตี้อื่นเปิ้นโทรมา ก็นักอยู่ ระยะหลังนี่อาตมาต้องขอโต้ษ บ่ได้เปิดสายญาติโยมโทรมา มันยากอะ จัดรายก๋านอู้ธรรมะไป ประกาศงานบุญไป ประกาศจื้อไปก็หมดละชั่วโมง เมื่อก่อนเนี่ย โอ้ เกิ่งชั่วโมง อย่ามานักแต๊นักว่า เฮาจะเอาหยังมาอู้ปะล่ำปะเหลือ บ่าเดี่ยวนี้เอาละชั่วโมงปอหามะ เออ นะ ญาติโยมตังหลาย เวลาเฮามันน้อยไปติ๊กๆ นะ ป้อน้อยวัน แม่ฟองจันทร์ บ้านใหม่ดอนชัย 100 บาท นางพนิดา ทิพย์ปั๋น บ้านใหม่พัฒนา 100 บาท คงจะได้ชุดนี้ต๋อนนะ แถมชุดนี้วันพูกเนาะ แม่อุ๊ยทา แก้วกาบคำเน่อ บ้านดอนชัย 200 บาท ฟังทุกวัน ป้อต๋าแม่บัวพัด บ้านผานัง ดอยหล่อเฮาเนี่ย นายสัญญา นางบัวเงิน นางสาวภาสิตา นายสราวุธ ปวงวงคำ บ้านผานัง เอาชุดนี้เอาเต้าอี้ก่อน ชุดตี้สองก็ ก้อยมาอ่านวันพูก วันพูกนี้เข้ารายก๋านอยู่วันพัด แม่เจ๊านะ เอาปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ลาไปก่อนเน่อ โจคดี ปะกั๋นแถมใหม่วันพูกแม่เจ๊า บ่าย 3 โมง บึดแม่แลงบ่ได้จัดเน่อ เพราะว่าเตี้ยงป๋าย 11 โมง ฉันเพลแล้วก็จะไปเวียงป่าเป้าละ ปิ๊กบ่ตัน ปิ๊กมาอย่างใดก็ตึงบ่ตันเนาะ สาธุ เจริญพร